আমারে কিছু মানষে জিকায় যে, কটাই ভাই যে সময় ফালটুন উল্টুন ফিন্দিয়া সুন্দর করি তুমার বারোইন, ই সময় আটইন একলাখান। আর গামছা কান্দো দিলেই যে লাগে 70 বছরর বুড়া। এর রহস্যটা কিতা? ইগু আইনি দিয়ে তো আপনে বাংতো অইবা ইস্কু। ধন্যবাদ। আপনারারে পয়লা ধন্যবাদ জানাইরাম, কারণ আমারে কামালউদ্দিন রাসেল ভাইয়ে দাওয়াত দিছইন, ইখানো আব্দুর রউফ মল্লিক ভাই আইবা, অনো থাকতাম। অউ হিসাবে উপস্থিত অইছি। যেতা মাতার আমি আপনারার লগে পরে মাতমু, আর কামাল ভাইয়ে কইরা নাটক করতাম, আইজ আমি নাটক করতাম নায়। আমার প্রশ্নটা অইলো, আব্দুর রউফ মল্লিক ভাইর কথা আপনে কইলা, আমি তো আব্দুর রউফ মল্লিক ভাইরে অত সময় ধরি বইয়া পাইলাম না। আমার একটা প্রশ্ন অইলো যে আপনারে ডাকলাম ভাই, আপনেও ভাই। হ্যাঁ। আমারে কইতে অইবো, আপনার নাম কিতা আর আপনার বাড়ি কই, আপনে কিতা লন্ডন থাকইন নি? হ্যাঁ? আমার নাম অইলো আব্দুর রউফ মল্লিক, হ্যাঁ। বাড়ি তাজপুর, লন্ডন প্রবাসী। ও, আমার বাঙালি, আমি মনে করছি রে বাবা, তুমার মা বাপ ইউরোপর অইবো, অত সুন্দর লাম্বা টাম্বা বেটা। আঙ্গটে কর পাকিস্তানি আর সুন্দরে কর লন্ডনি। দলা দেশর মানুষ, ওই যে দল সৃষ্টি করে। আসলে তুমি অউ গাঁও, আমরার এলাকার মানুষ, আমি বড় বিপদো পড়ছি। এরে, আমার দুগু ফুড়ি, বুঝছইন নি? এখন আমি চাইরাম কিতা জানইন নি? আমার ফুড়িগু তুমার গেছে বিয়া দিলাইতাম রে বা। এরে হুনো, আমার ফুড়িয়ে লন্ডনি ছাড়া বিয়া অইতো নায় কয়। আস্তাগফিরুল্লাহ, ইটা কিতা কয়? আপনে জানইন নি আমার সকলতা, জানিয়া পারেন নি? আচ্ছা, আমার দরকার নাই, লন্ডনি অখান বলে। আর কিতা জানতাম, এর চেয়ে বড় জানার আমরার বাঙালির আর কিতা নাই। লন্ডনি রে বাবা না। আর তার বাদে জানো না আমি কিতা? হ্যাঁ। আমি বিবাহিত, আমার বাচ্চা কাচ্চা আছে। আমার তো বিয়া করিছি অনেক আগে। হায় রে হায়, তুমি মনে হয় নয়া লন্ডনি। লন্ডনিতে তিন চাইর খান করো। তারপরে অইলো যে হাদিস তোর কাছে আছে। চাইলে চাইর খান করতে পারবে, আগারে উদ্ধার করো রে বাবা। ই তো বড় বিপদ অই যেতে পারে। বিপদ না, খালি কবুল অইতে। আচ্ছা, তুমি কন্যা লোক দেখি তা আমার পছন্দ লাগবে না রে। এরে, ও আমি যা কইবে, ও বেটি। ও দেখো রে ভাই, এরে ভিক্ষা টিক্ষা করি চলি গিয়া হাঁটি আইছে। আমি কইছি, ও ভাই, আই লন্ডনি বেটা, গতি লইলে চালাইমু। জি আব্বা, আইছি। ওই তুমার জামাই। আমার ফুড়িয়ে রে। এরে, আমি, বুঝছো নি? আমরার লাগাবাড়ি এক ব্যবসায়ীর গেছে গিয়া কইছি, 2000 টেকা দে, আমার ফুড়িয়ে ড্রেস কিনতো। ও দেখো রে বা, ভিক্ষা করিয়া আনছি রে বা, আমার ওগুতা গছিলাম। এরে, হঠাৎ নাই, ভালা অইবো। আমার কাছে ভালা। টু পর্যন্ত পড়াই। হ্যাঁ, শিক্ষিত। বড় বিপদে পড়া লাগে। এই, কুনটা জিকাই পারে নি, জিকাই পারে, সবটা পারে। চাচা, অত মাঝে মাঝে জিকাই থাকবে, বেচারা কত মানুষ শরম করে তো। আরে বাবা, বিয়া শাদীত বহুত মানুষ থাকে। 10খান বউ লইয়া তো আর আইতা না। আচ্ছা, বুঝি আমি বিষয়টা কি। তাইন, চাচা, তুমার আব্বায় কথা কইছইন আমার সম্বন্ধে। আমি বিবাহিত, আমার বাচ্চা কাচ্চা আছে। ইতা সকলতা হুনিয়া তুমি রাজি নি? জি অয়, আমি রাজি। হ্যাঁ, মিয়া বিবি রাজি তো কিয়া করেগা কাজী, মানিলাও, নাইলে খুব অসুবিধা। আমার ফুড়িরে রাখিয়া আনছো, কলঙ্কিত করতো অনো। তুমি কইলা কেনে, নাইলে তো জিবাত আছে, বই গেছে। অয়। আমি কইলাম, আপনে আনলা। আপনে কইলা কেনে রাখো? ও, আমি কইছি। ইটা তো খুব, এই জামানি খুব বেইমান রে। আইজ তো কুনুভাবে তো বাঁচার উপায় নাই। কিতা কথা বলা, আপনারা হোক, একটা সিদ্ধান্ত দেউক্কা আপনারা। ও বাবা, তো আমি গরিব উঠি যাই না কেনে? হ্যাঁ? ও কামাল, তুমি কুনটা কও? তুমার তো পাতিনি। আচ্ছা, যাই। ও নো, ইটা কিতা কও? ওগুন তুমার। না, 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 আমি তো এখন কও না। কামাল তুমার কথা রাখি। হুমায়ুন নাতি কও, খালা। তো রে ভাই, আমি গরিব উঠি যাই রে বাবা। ইতা দামান পাইতাম না জীবনে। দামান্দে কইনারে ধোকা খেলানি। কাইকে বদল করলা। হ্যাঁ। ও সালামি গুলা দিলে ওটা কইনা না আমার। ও হুনো চাই, ই কোন বংশর দামান বা? ও কোন বংশর দামান হো চাই? হ্যাঁ? আপনারা সকল তার সিদ্ধান্ত রাজি নি? আয়, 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 আল্লাহ, আমি গরিবে মাতো বেশি রে, কে ভাই, কম কম মাতো। আপনার নাম কিতা অইল বইন? আমার নাম আবিদা সুলতানা। আর কোনো নাম আছে নি? জি না, আর নাম নাই। আর তিন ঘন্টা আমরা ডাকি না, বাবার নাম কটাই মিয়া হোমে। আমার নাম শাহিদ কটাই মিয়া। হ্যাঁ। তা আমার আগর বউর নাম তো সুলতানা, ও বেড়াছেড়া লাগি কোন দয়ে খায়? বুঝছি, এখন আমার ডাকলে তো যোগ হইবা। হ্যাঁ, বাবার নাম নাই। হ্যাঁ, ওটা মিলে গেছে। আল্লাহ, আল্লাহ, তুমি আমি গরিব। আপনারা সকল রাজি থাকলে আমিও রাজি। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। ধন্যবাদ। ধন্যবাদ সকলকে। যে কথা কইতাম আছলাম, কইলা, আচ্ছা, বুঝছি। আরো ঘুরে আনিয়া কইলাম, তুই আটাইয়া বসাই কিলা? ইকে লেঙ্গুড়া আটাইয়া হয় লাঠি লাগা। আরো ঘুরে আনিয়া কইলা, এটা তুই আটাইয়া বসাই, ইকে পেট আটাইয়া হয় ফাড়ও লাগা। আমি ও কথাও বুঝাইতাম চাইছি, মল্লিক ভাইরে চিনি লগে আমার পার্সোনালি ব্যাপার। মল্লিক ভাইর গুণ সম্বন্ধে, আজকে আত্মীয় সম্বন্ধে আমি যা জানলাম, দেখা গেল আসলে আত্মীয় যেলা দেখছি আমরা খানা হলে, যেলা শুনছি ইলা না, আসলে দেখা অন্য না। আত্মীয় আমরা দেখছি, আত্মীয় কোন জায়গাত বাস করে স্বপ্নর বিলাত, ওখান আমরা নবীন শিল্পীতে দেখতাম, প্রবীণ শিল্পীর পাশাপাশি আমি আমার বুকুত আত দিয়া কইতাম পারমু, জানি না আমার মা বাবার দোয়ায় আমি স্বপ্নর বিলাত লন্ডন জীবনে গেছি না। 34 লক্ষ টাকা মানষে আমারে গিফট করছে। আমি 10 থেকে 15 জন মানুষ মাত্র সিনিয়র, বাকি মানুষের এখন পর্যন্ত আমার লগে দেখা হইছে না। আমি একটা আমার ফ্যামিলি লইয়া থাকার মতো একটা ঘর বানাইছি। অতএব আমার বিশ্বাস, বাংলার মানুষ, সিলেটি মানুষরে যে আমার স্বপ্নর মানষে এত ভালোবাসে, ভালোবাসে, এটা আমি নিজে প্রমাণ। আমিও অনুরোধ করবো, সিলেটর মাটি অনেকে নাটক কররা, সিলেটর সংস্কৃতিরে তুলিয়া ধররা। আরো একটা গপ আমি করলাম, আমি সে কই থাকি আইলাম। ও গপটাও করলাম, যখন আমি বিজয় নাটক এত জনপ্রিয় না, তখন একজন জনপ্রিয় আমারও বন্ধু মানুষ, আমারও একজন বন্ধু মানুষ, আমরা শুটিংয়ে যাওয়ার সময় পরিচালকরে উঠিয়া কইছে, যদি শাহেদ ভাই যাইতে আমি যাইতাম না। আমি একটু অন্য মেজাজি মানুষ হিসাবে পরিচালকে ডরাইয়া আমার শুদ্ধা হইছে না, খালি চক্কর দেয়। চক্কর দেওয়ার বাদে আমি ডাকিয়া কইলাম, "সেলিম ভাই, ও বাবা, কিতা বিষয়?" বলে, "সুপারস্টারে কই আপনে গেলে যাইতাম না।" কইলাম, "রে বাবা, এই মানুষ আমি হবি হইতাম পারি, কিন্তু আমি নাটকরে ভালা পাই, নাটকরে ভালা পাই করি আমার ফ্যামিলি থাকি আমারে তিন ভালা করিয়া দিছে।" তানরে যদি আপনে এই নাটক নেইন তে 2000 পিস মাল বলন বিপদে আপনারা যাউক্কা, আমি যাইতাম না। তখন আমারে লেগুনা গাড়ি থাকি লামাইয়া দেওয়া হইছিল, আমি বাড়িত গেছিলাম, আমি আল্লাহ, এটা আমারে কটাই মিয়া বানাইছে, আপনারা দোয়া করবেন। এতে আমি এই কথা কওয়ার কারণ হইল কি, আজকে যদি আমারে রাখিয়া যদি কোনো নাট্যকর্মী দিয়ে আমার সিলেটি ভাইয়াইন্তে আনন্দ পায় লন্ডনর মাটি, সিলেটর লাভ হয়, আমি অনুরোধ করবো আমারে রাখিয়া আনবে স্যার। আমি ছাড় দিব, কারণ আমি নাটক ভালা পাই, নাটক সংস্কৃতিরে ভালা পাই, গানরে ভালা পাই। আর ছোট মোটো কথাও আপনারে কামাল ভাইর মাধ্যমে আপনারে অনুরোধ করবো, আমার কামাল উদ্দিন রাসেল ভাই, যে কামাল উদ্দিন রাসেল ভাইর মাধ্যমে আমি মল্লিক ভাইরে অনুরোধ করবো যে স্বপ্নর বিলাত দেখার লাগিয়া বুক ভরা আশা লইয়া অনেক আইছে, যতটুকু ভালা হয় চেষ্টা করবো আমার সিলেটি দলে নেওয়ার লাগি। আরো কিছু জিনিস আমি আমার, ওই হয়তো খালা ভাই আমার লগে একমত হইবা এই কথার উপরে। 5 লাখ টাকা দিয়া জেন্টসরে আনলে 25,000 টাকা খালা ভাই দিত না। হইব মিলে এক হইব। হাছা না মিছা খালা ভাই? আজকে আপনারে আমরা ধন্যবাদ জানাইলাম আমার জুনিয়র শিল্পী অকলর পক্ষ থাকি। আপনার মতো মানুষে যে আমার সিলেটি অকল লইয়া আজকে আলাপ আলোচনা করা। নেউক্কা না, আমরা দুঃখ নাই। নেউক্কা না, দুঃখ নাই, আপনে তো স্বপ্ন দেখাইছেন আমরারে। আমরা আপনার কাছে চিরঋণী, চিরকৃতজ্ঞ। আমরার লাগি আপনারা দোয়া করবা, আপনারার লাগি আমরা দোয়া করবো। ভাই ভাই জিন্দাবাদ, খালা ভাই জিন্দাবাদ, মুজিব ভাই জিন্দাবাদ, আমার কামালউদ্দিন রাসেল ভাই জিন্দাবাদ। আসলে কামালউদ্দিন রাসেল ভাই যদি না থাকতা, তাহলে এই ফুলর ঘ্রাণ আমার জীবনে লওয়া সম্ভব হইল না, আমরা হয়তো। ধন্যবাদ সবাই। আসসালামু আলাইকুম। আর আরেকটা বড় যদি আমার জীবনের প্রথম আমার সহধর্মিণী লইয়া আজকে প্রোগ্রাম, এটা জীবনের প্রথম programme. Thank you. জানে? এটা জানে। ধন্যবাদ। ওই যে